তো পাইছে। আপনারা দুইজন লাগে আমার সম্বন্ধী, বুঝছইন নি? আর হি অইলা আমার ভাগনা, বেকুব আমার কাছে লোক, তিলক। এবার তো আপনারা গিয়ালে বাড়িত ভাইসাব বললেন খুশি অইবা, বুঝছইন? জি, জি, দেখবা, ভাইসাব যে ভালা মানুষ। আচ্ছা। ভাইসাব, ধাক্কা। ভিতরে, ভিতরে। ধাক্কা, ভাইসাব। আইও, আইও। এই, এই, এই। ও ভাইসাব, ভাইসাব, কই রে বাবা? ভাই। আচ্ছা, নি তুমি। কেরা, কেরা রে? ও হুজুর, সেন ভাইসাবর মাথার চিন্তা জানি। না। ওই লাগে আমার বড় সম্বন্ধী, ওই লাগে আমার হুরু সম্বন্ধী, বড় সম্বন্ধী, ওর ফুয়া বা শাবানার ভাইয়া। ইন্না লিল্লাহ, রাখতে থাকবানি। ওই, 11 বছর বাদে ইনতানো আইলে আমরা বাড়ি থাকতো না, ও, হুনো, তারে আমরা কি জাগা দিতে কানো বাসা দিলাইছি আধা বাসা। জাগা ওর না, আমরা কুনু মতে থাকতাম পারাম না, বুয়া দিছি না, না বাড়ি। ও, কোন বিভাগে আদি গোষ্ঠী লইয়া আইলা? ভাইসাব, আপনারা কিছু মনে করবেন না, আমরা বড় ভাইসাব একটু রসিক মানুষ। কিতা মনে করতা না বা? তোমার তো বিবেক ওই যে, ও ভাইসাব, ওই যে তার ঢং করিও না, আমার ইজ্জত খান্তার রাখো। তুই আর ইজ্জত রাখতাম, যাও বেরোইয়া। ও, হুনরায় নি, ভাইসাব, ইটা কিতা কইলা? ইয়াল্লা, শাবানা, তুমি ভাইসাবরে চিনো নি? আপনারা, ইয়াল্লা, আপনারা হাজির অই গেলা কেনে? ভাইসাব এলা মাতইন, তান পাগলা টাইপ অই গেছে না নি? হুরু থাকতে উলান টেঙ্গা নেঙ্গা মাতে, কিন্তু ইটা মায়ায় মাতিরা। এর মানে ইটা যাও বাড়ি, আপনারা ঘরর ভিতরে গিয়া হামাইতা, বুঝছইন, উল্টা পাল্টা মাতইন। বন কর। 15-20 দিন রইবা, 15-20 দিন বাদে যাইবা গি, বুঝছো না কেনে? ওই, ওই। হ্যাঁ? ইটা ঢং করা তালের ঘরো ভাই, অতদিন বাদে আইছি তো এর লাগি। ও, না, কইরা ভাইসাব। ঘটনা অইলো গিয়া, ও যে 15-20 দিন মানে, ধরো কাউরতে গেলে 1 মাসর ভিতরে থাকবো, 1 মাস বাদে তোরা যাইবো গি, আর আপনে রোয়ার চিন্তা করবা না, মাটিয়ে সাটিয়ে খেজা কুচি করিয়া, ওলা বটিও জেলো জেলা রই না, ওলা দরকার লাগে রই যাইবো। ওই হে ভাইসাব, আমরা ইলা মাটি সাটিয়ে থাকি অভ্যাস আছে, পাকিস্তান আমরা 17 দিন পর্যন্ত তবলিগো কাটাইয়া আইছি। আমারও তো অভ্যাস আছে বা, মাস কা মাস কে ফুরি থাকি, ক্রিকেট খেলি তো, অভ্যাস আছে আমার। অত মাত কিতা? তুই যাইবে নি এরারে লইয়া? ওই তো ভাইসাব যাইরা, ভাই, উক্কা ভাইসাব, এরা রাগ করি ওরা ঘরো আমার জিতা, ঘরো যাইরাম কিতা? তো ঘরর কথা কইরা। যাও রে, টাটা ঘোড়ার কপাল রে, ও কপাল, আমি সারা উপরে তালা উড়া বাড়া দিলে, কিতা করি যে গনাই ঘরো চাউল কম। চাউল দরকার লাগলে আমার তার মির্জাত বাসা। ও ভাবি, এ রে, ভাইসাবে কিতা আজকে ঔষধ খাইছইন না নি? আইউক্কা ঘরো, আইউক্কা, ভাইসাবে রাগ করে। মাথাত লইয়া যাবি, তোর মাথাত লইয়া যাবি, যাও ডাইনিং টেবিলে উঠাইলে। আপনারে তো ঠিক চিনলাম না। পরিচিত পরিচিত অবশ্য লাগে। আপনার বিয়া শাদী অইছে নি? বাবা মারি, আমরা বাজার দেখাইলি মু কফাত, তোর ঘরর কফাত, আমার তোর তাজা বউ, আমার জীবনর শেষ সম্বল, তা কিতা মারার ইতা? ইয়া, আইনে কিতা ভাই? না, না, ভাইসাব, ভুল অইছে, তাহলে ডরাইস না। পারতা না, তাহলে গুরু ভাই ঢং করলাম। আচ্ছা, কে যাইনি? কফাত তোর বাচ্চাই। এ রে, তুমি মানষর লগে ইতা ব্যবহার আরম্ভ করছো। ভাবি রে গো, এ রে। ভাইসাবে ইতা কররা কেনে জানো নি? আমার যে সম্বন্ধী কেনতেন যে দুয়ারর সামনে উবাই রইছইন, ওটার লাগি তাইন রাগ গুসা কররা। আপনারা ঘরো গিয়া হামাউক্কা, বুঝছইন নি? এ শাবানা লইয়া যা, ওই যা, উনি যা, তুমি শাবানা লইয়া যাও না, উনি যা। নান্টু, বল্টু, টেম্পু, টেম্পু লইয়া যা। উনি যা, উনি যা। উনি যা। কি? ইয়াল্লা, ইয়াল্লা, মশলা কামড়াই নি কামড়াইছি তোমার সন্ন্যার মাঝে। দূর কপাল, তোর ঘরো কপাল, মাথায় কামড়াই তো কিতার লাগি, তুই কিতা লইয়া আইছো, তখন ওর বাড়ির কুটুম দি ঘর ভরিলি জানিয়া। হায়, মান সম্মান। আমার হউর বাড়ির কুটুম রে বা, আমার মান ইজ্জত। যা, যা, আমার বাড়ির কুটুম। যা, ও ভাই, ও ভাই, ও ভাই, যা, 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 ও ভাই, যা। ও ভাই, যা, যা। ইয়াল্লা, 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 আমি তো কিতা স্বপ্নে দেখলাম। বাড়ি বুড়া মানুষ। কিতার লাগি তো বাড়ি তো বাড়ি। এ, কিতা রে আব্দুল, কই গেছলে? না, না, ওইদিকে যাইরাম বা। ও জুমন ভাই, আন্ডা বাড়িত কুনু দুর্ঘটনা ঘটছে নি? না বে, আমি তো জানি না। তুমরা বাড়িত আবার কিতা অইছে? না বা, আমি নু যে বিরাট বড় একটা স্বপ্ন দেখছি। তে কিতা স্বপন দেখছত রে আফজল? নানা বাড়ি নানি, ও চক্কর উপরে নানি, উতনো আছলাম। আধা রাইত করতাম। স্বপ্নে দেখি আন্ডা বাড়ি মানুষ আর মানুষ নানি, রং বিরঙ্গর মানুষ। এরে আন্ডা বাড়িত কুনুগু মরলো উরলো নি? না বে, কেউ তো মরার কথা নায়, মরলে তো মাইকিং হুনলাম নে। ইয়া, তে কিতার লাগি আমি অত বড় স্বপ্ন দেখলাম? স্বপ্ন দেখা বাদে রে ভাই, আমার যেন খালি ছটফট, ছটফট, ছটফট করে। দূর হ, অত টেনশন করিস না, ইতা মনো কর শয়তানে দেখাইছে। শয়তানে? তো শয়তানে অত রং বিরঙ্গর মানুষ পাইতো কই, আমারে যে অত মানুষ লইয়া আইতো আন্ডা বাড়ি। ও হুনো মাত, শয়তানে দেখাইতে গেলে মানুষ লাগে নি, শয়তানে অনেক কিছু দেখাইতো পারে। ইয়া আল্লাহ মাবুদ, তো শয়তানে গো মনো কর বহুত বড় শক্তিশালী না নি? না রে বা সুমন ভাই, গো শয়তান নায় গো, আরো বড় কুন্তা মনো। আচ্ছা রে বা, আরো কুন্তাও বালা। দেখ গিয়া যা, তুই তোর বাড়িত যা। আচ্ছা রে বা, যাও, আমি যাইরাম গি। আচ্ছা রে বা, যাইরাম আমি, যা তুই যা, কই গেছি। সফন দেখাইলে রে, তোমার শয়তান দেখানি, খালি রং বিরঙ্গর মানুষ। অত মানুষ আমার বাড়িত জাগা অইলো কিলা? ও, না বাবা মরি গেলা? না বাবা মরলে তো কান্দারও কথা না আমার। আমার আসলে কিন্তু ইনো ভালাও লাগে, খারাপও লাগে। আমারও খারাপ লাগে না, ভালা লাগে ভাই। ভাইসাব, যেহেতু আইছইন আপনারার দাবির জাগা, আপনারার বইনর বাড়ি, কেন আইতা, বইতা, খাইতা, থাকতা, বুঝছইন নি? আপনারার যেদিন মন চায়, আপনারা থাকউক্কা, কুনু সমস্যা নাই, বুঝছইন নি ভাইসাব? কুনু সমস্যা নাই। খালিদর কুনু অসুবিধা নাই। না, না, কুনু অসুবিধা নাই। কেন আপনার বইন আছইন, যেবলা যেটা লাগে কইবা, তাইন নিজর আতে দিবা নে। আর দরকার লাগলে আপনারা চা উঠতে কইবে ধরে, নিজে বানাইয়া খাইলাইন যেন, বুঝছইন নি? উনি ভালা চলে ভাইসাব, তাহলে মাঝে মাঝে ও, বুঝছি, বুঝছি। লবণ কম অই যায়। ইটা সমস্যা রে, লবণটা একটু ঠিক করি দিও। আমার বড় ভাবি চউখে একটু কম দেখে। চাত আমি চিনি কম খাই। আচ্ছা, বেশি দেন। আচ্ছা, তো তুমি ভাইসাবরে রান্ধিয়া খাওয়াইও, বুঝছো নি? যদি ভাইসাব থাকবা। বড় ভাবির আবার চউখর সমস্যা। ভাইসাব, যেহেতু নানি, একলগে আমরা মাত কথা মাতলাম, সব কম বেশ সময় বলছি। আপনার বইনে উঠিয়া কইছইন, আপনার বুলে যে সুন্দর তলা, না, গলা, গলা, কি বুঝছইন নি? আপনার বইনে কইছইন, আপনার যে সুন্দর গলা, যদি একটা দিন গান হুনাইতা, বড় মজা লাগে। গাইছি তো বহুত দিন ধরে গাই। একটা গাইলাম, বুঝতাম, বহুত দিন একটা গাইছিলাম। বতাই কোনটা গাইতাম? গানের তো অভাব নাই বা, যে সুন্দর সুর সুমা তোমার। ও ভাইসাব, গান না গাইলে বা নানি? তুমি রে বাবা না হবে না। গাও, গাও, বাবা, একটা গান যেন গাও। পিরিতি কাটালের আটা, ওটা গাও, ওটা গাও। গাইলিতাম বস্তি। ও ভাইসাব, পিরিতি কাটালের ওগু গাইলিলে অইবো নি? ভাইসাব, আপনার মাশাআল্লাহ খুব সুন্দর গলার কণ্ঠ। আপনার গলা দি যে গান গাইবো, গান হুনতে আমরা আরাম লাগবো, ভালা লাগবো, বুঝছইন নি? হিট অইবো। আপনে সুন্দর একটা গান শুনুন। গাও বা গাও। পথে ঘাটে যে কোনো জায়গাত তো মেলাই যাও। তুমি অনুরোধ করার জায়গাত গান গাও না কেন, গাও। আচ্ছা, গাইরাম, গাইরাম। দুতারাটা অইলে না। সুর ঠিক করা। পিরিতি কাটালের তক্তা। ভাইসাব, তক্তা নায়, আটা। তক্তা। আটা, আস্তা জীবন বুঝলাম। আয় রে মাবুদ, ই তো আটা হে বার করছে, আরবুর গান, হে আটা বার করছে কাটল থাকি। আর আমি কাটল ছিড়াইয়া তক্তা বার করছি, বুঝছ না কেনে? পিরিতি কাটালের তক্তা, ও তক্তাত গুনে কিন্তু ধরে না, ধরে না। কাটলর তক্তা ছাড়া পালং বানাইও না রে। কাটলর তক্তা ছাড়া সোফা বানাইও না। পিরিতি কাটালের তক্তা, পিরিতি কাটালের তক্তা, ও তক্তা, ও তক্তা। এই তক্তা, বক্তা, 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 বস্তা তোমার দিন গুড়ি কান কিতা গানের বেঞ্চনি। আইয়া লাগাই না, আমার কি আবার লাগান মুর্শিদ গান, গাটু গান, কপা চটক। মাওর গরো ভাই, আমি বড় মাইন্ড করলাম, আমি এখন সঙ্গীত সাধক, আমার সাধনার মাঝে আপনে ডিস্টার্ব করছইন। ভাইসাব, মাওর ঘরর ভাই না, তোমার ঘরর ভাই। আমারে হিকাইস না। না। তাহলে কিতা আসমান তাকিন ফাড়ছইন নি, মাওর ঘর তাকিন তাইন না অইলে। এ রে, বিতান্তর ইয়ার করিও না। ইনো বাউজুলি করিও না, যাও গি আমার বাড়ি থাকি। খোকাতর বাচ্চা যাইছো তাকি বাথরুমর সিরিয়াল আমি বাইরাম না। মাওর ঘরর ভাই, আমি আবার মাইন্ড করলাম, আমি কিন্তু অখন যাইমু গিয়া। তুমি গেলে ওরে তাইন ঠেকাত নি, বুঝছি তাইন মাইন্ড করছইন, তোমার গান টান ভালা লাগছে না, অখন আমি একটা গাইয়া হুনাইমু। ও গাইলা, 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 গাইলা। পিরিতি কাটালের আটা রে। এ বন্ধ কর। আটা। বন্ধ কর, বন্ধ কর, বন্ধ কর। পিরিতি কাটালের আটা, এই আটা ইখানে টানস কিতা লাগি? তোর ভাইসাবে, বুঝছি তোর গানের গলা, তোর ভাইসাবে ইখানে ছিড়াইয়া যখন তক্তা বানাই দিলা, তে তুই আবার আটা টানস কেনে, হে? আটা, বুঝছো নি ভাইসাব? ভাইসাব, ভাইসাব, পিরিতি কাটালের তক্তা, ই তক্তাত জীবনে গুনে ধরে না, ধরে না। আর অউ তক্তা দিয়া ভাইসাব বুঝছইন নি, ফার্নিচার বানাইবা দে, মানে জীবনে ফুকে ধরতো না, গুনে ধরতো না। মনাই রে। ভাইসাব। ও মনা, তুই তো জানোস, আমার 400 ওয়ার্ডর মাথা যদি গরম অয়, কারে কিতা কই ইখান ভুলি যাই জানোস নি? এগু হান্ডি, এগু কেতলি আর এগু লুয়ারি, তিনোটা তো লইছইন। আমারে কিলা লইয়া ইয়ার্কি করা দেখলে নি? ও তারে লইয়া তুই যাইবে না, আমি উমা বাড়ি দিয়া বিদায় করি দিলাইতাম। ভাইসাব, আপনে তো কোনোদিন রাগ করইন না। ইলা রাগ করছইন কেনে? কিয়া রাগ করতাম ভাইসাব? ভাইসাব তো ঠিক আছে। কিতা? আর ডেঙ্গা গাছো পানি দিও না, আর ডেঙ্গা গাছো পানি দিও না। আল্লাহর ফুয়াইন্তরে জানো নি? আরে, আরে, বাসা অন্য বুঝছি। ও গান একটা তোমার মনের ভিতরে কষ্ট লাগে। ভাইসাব, গানটা আবার ধরুক্কা। আমার ভাইসাবে আবার খুব, ও তো ধররা, ধররা, ওলা রিমিক্স দিতাম। আচ্ছা ভাইসাব, আপনে গান গাউক্কা, আমি ওলা মুখ দি রিমিক্স দিব। ও মনাই, ভাষাধারী মানষে হুন্ডা ওলা গান। ভাইসাব, তেরি গান বাদ, নয়া করি আরেকটা গাইলাই, গাইলাই। আচ্ছা, ঠিক। তার লগে ওলা গান দিমু, তার লগে ওলা গান দিমু, জানোস নি? তুই আমরা কি করতে লাগবো তুমি? এই, কিতা তুমি? আমি কিন্তু অখন সিরিয়াসলি মাইন্ড করলাম, আমি এই মুহূর্তে যাইমুগি। ভাইসাব। আমি যাইমুগি, যাইমুগি, আমার কেউ ইনো আর আটকাইয়া রাখতো, বান্দিও কেউ রাখতো পারতো না, আমি ভাইসাব, যাইতা হো। ও কুটা দিয়া? আচ্ছা, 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 যাও। ও টেঙ্গা বেটা। বেহাই আর বেহাই। তুমি যাও, ভাইসাব। বেহাই আর বেহাই। ভাইসাব, আটকাও তুমি। আচ্ছা, আচ্ছা। হর দেখি, হর, কুনু গুলি আর ইয়াল্লা, ভাইসাব। হর, আর না, না, মানুষ, মানুষ, মানুষের বাড়ি খাওয়া। আর ও মাই গড। হর, মাই গড। আমার জুতা দেবা বল। আর ভাইসাব, আমার জুতা দেবা বল। আর কুনু গুলি আর আরে, যা, বাবা, যা। আমার জুতা দেবা বল। ভাইসাব, কিতা, কিতা বললাম? বাবা, যাও, ইনার কুনু গুলি। বাবা, যা। জুতা দেবা করি, আল্লাহ। আল্লাহ, রক্ত বার। আল্লাহ। আসো, রাজ ভাই, না তেমনে, ওই ধাপুটা বড়, যা রে। মন, মন কত মন? আয় মন সুমন। সুমনর ঘরে সুমন। কইতে পারলে না, গিয়ে কুনতা? অন্তে কথা না, আমার জানু অশান্তি করে। না, আমার বাবা মরি গেলা। রাস্তাও ফুরায় না, বিপদর রাস্তা ফুরাইও না। মন, মন কত মন, আয় মন সুমন। ই বাড়িত আর থাকতাম না। আর ই বাড়িত যাইতাম না। আইজ থাকি আমি আমার বাড়ি লাগি মন, মন কত মন, আয় মন সুমন। ইয়া, আরে বাবা, মাইতি, তুমি তাইলে মানে আগুন নেওয়া তাইছো নি? জানলা গিলা আমি তো নাই মু। ও হুনো, ও হুনো, তার মাত। এমনেও জান বাঁচের না, তারে আগুয়াইয়া দিতাম কেনে? ও, ও বাবা, তুমি কান্দো কেনে? কুনু সমস্যা অইছে নি? কে তুমারে মারছে? আর বাড়িত কুনু কেউ মরছে নি? কিগু মরতো? বাবার 101 জ্বালা। মনে করো বাবা মরি গেছে। আমার বাবা মরি গেছে। ও বাবা গো, তুমি কিলা মরলায় গো? আমারে নানা বাড়ি থইয়া তুমি কিলা মরলায় গো? এ আফজল, তুই তো কিতা কর? ও গো মাইজি, রঙিন কাপড় খুলিলাও, তুমি বিধবা অই গেছো। মাতি না, মাতি না, মাতি না, আমি কথার কথা কই, আমি না ইয়ার্কি করিস না, গুলাম বাচ্চা রে, কিতা মাতে রে তারে? তুমি মরছো না বাবা? ইয়াল্লা, আমি মনে করছি তুমি আমি মরি গেছো। তে তুমি আমার লগে ইয়ার্কি করলায় কেনে? আমি আর নানা বাড়ির পালঙ্গর উপরে উঠি উঠি নানি আদালত করি আমরা স্বপ্ন দেখছি। ইয়া, আমার যে বড় বড় দুঃস্বপ্ন দেখছি বা। হারামজাদা, নানা বাড়ি গেছো তাইর কেনে? কিগিয়ে কইছে আইয়া মরতে? বাড়িত যে যাইলে জাগা পাইবে নি উতার? তোর চাচা হাবি গুষ্টি হউর বাড়ি লইয়া আইছে বাড়িত। আমরার কুনু দাম নাই, দুই পয়সার দাম নাই বাড়িত। ও দয়া চোখ যে বাই যায়, ও বাই যাইমুগি আমরা বারইছি। আর তুই অখন 300 খান মারতে বাবা মরি গেছে গুলা। দূর হ, তুমি ইতা করো কেনে? বাড়ি ঘর তো সব তো ঠিক আছে। মল্লিকার ফুরির মাত হুনবে, কিতা ঠিক আছে? পাও লাম্বা করি উঠা যায় না, দেখলে না নি? তার রঙ্গিলা দেওরে কি খেলা লাগাইছে? আমার বেলা হিংসাইয়া চায়, হিংসাইয়া কথা কয়, হিংসাইয়া বেইজ্জত করে। না বাবা, তুমার কথার মাঝে থুড়া ভুল আছে মনে কর। আমার চাচা তো ইলা অওয়ার কথা নায়, তান মাঝে কুনু হিংসা নিন্দা নাই। তাইন কত বালা মনর মানুষ। তুমি তো নানি হিংসায় আটি গেছো। আমার চাচা দেখছো নি কিলা লুতলুতা, লুতলুতা। কাজলি, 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 ও হুনো, হুন্দার ফুয়া কিতা করে, আমি বুলে হিংসায় আটি গেছি, হুঙ্গা চিপাই বান্দের ফুয়া। তে চাচারে আব্বা ডাকিলা, যাই থেকে আমারে বাপ ডাকিস না, নিমা হারামর বাচ্চা। বাপ কিতা মাগনা ডাকবো নি, আমি কিতা খুজিয়া আনিয়া বাপ ডাকবো নি? বাপর ভাই চাচা, বাপ না ডাকতে পারলে কিতা অইছে, বাবা ডাকতে পারবো। দূর হুঙ্গা খাসমা খরগোশর বাচ্চা, তে ও বেটারে গিয়া যা, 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 আমার বাইরে গিয়া বাপ ডাকিলা, যা, তুই তোর দিকে লাগা আমি ডাকবো, ডাকবো, আরে, জুনাব বুননি তুমি। আমি তোমার বাবা নই। বাড়িতে যা। বাড়ি যা, বাড়িত যাইতাম না, তোরে লইয়া যাইমু। না, না, আরে, হে, ইবা কইছে, তাইও বাড়িত যায়। তুমি তো আরম্ভ করছো। না, না, আমি গুছা, ও ভাই, লইয়া তোর বাপরে বাড়িত যা। আমি গুছা। না, গুছা নাই, তুমি না, বাড়ি করছো, তুমি গুছা না। না, না, যাও, বাড়িত যাও। আমি বিদায় করবো। ভাইসাব, কইরাম অন্তর থাকি কউক্কা। অউ যে আপনারা আমার বাড়িত আছইন, কুনু সমস্যা, কুনু কষ্ট? কষ্ট তো অবশ্য তুরা তুরা কিছু কষ্ট পাইরাম। কারণ অউ যে তুমার ভাই, তুমার বড় ভাই নাকি একটু ব্যবহারটা বেশ সুবিধার নায়, একটু খারাপ আছে, এর লাগি একটু লাগে যেমন কি নিজরে বেহায়া, বেহায়া, বেহায়া মানে খাল ফালাইয়া পড়ি যাচ্ছি ওলা। ও ভাইসাব, এনে কিতা ছোট থাকতে পাগলা টাইপের ইঞ্জেকশন মারছিলা না কিতা? ভাইসাব, কষ্ট পাইবা না। ও ঠিক কথাউ কইছইন, ভাইসাব নানি পাগলা টাইপের অইছইন। আর বাবায় 7টা ইঞ্জেকশনর জাগাত নানি 8টা মারি দিছিল, ও একটু ঠেঙ্গা মুখা মাত অইগেছে, বুঝছইন নি? আচ্ছা, হুরু ভাইসাবরে কইরাম, আপনে তো ঠিক আছইন, আলহামদুলিল্লাহ। কইতাম না আপনারে কুনতা। শরম ভাঙ্গিয়া কইছলাম, ইখান কিতা করলা? মনো আছে ভাইসাব, ভুলছি না, বুঝছইন নি? আপনে আমারে কইছলা বাড়িত আওয়ার আগে আপনার উপযুক্ত, আপনার বয়স আর মান, একগু কইনা মিলাইয়া দিতাম, তুকাইরাম, গাঁওর মাঝে তুকাইরাম, যদি পাইলাই, অবশ্যই দিলাই। হ্যাঁ? অসম্ভব। তার বউ মরা এখনো 2 বছর অইছে না, বিয়ার নাম লড়াবো নানি। আমার মতইর মা মরা 13 বছর অইয়া আসছে, এর বাদে আমি শাদি মুবারকর নাম লইরাম না রে, 2 বছর আন্দাজ করতে পারেন না। হাছা তো হাছা কথা কইছইন আব্বায়। 13 বছর অইছে আমার মা মারা গেছইন, এখন আমার বাপে বিয়া করছইন না, এখন আমি বিয়া করার সময়। ছি, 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 ইতা কি জাত মাত লাগাইলা তুমি তাই? হায় রে হায়, শাবানা বানু, হউর বাড়ির কুটুম, ইতা কিতা মাতরায় তুমি? আচ্ছা, তে তুমি হউর বাড়ির কুটুম লইয়া থাকো না, আমি একটু আই গিয়া। আচ্ছা, যাও, যাও, যাও। ও ভাই, কইরাম তারা নি, ঘরো বইতে বইতে হয়তো আপনারা ভালা লাগে না। একটু বারা ঘুরা যদি ছয় চক্কর দেইন, একটু শরীরর মাঝে সেট আইবো। কিতা কই, যাইতা নি বারা ঘুরা? যাইমু, চলো, চলো। আর ভাইসাব, বারা যদি যাইন নি বারা, ইয়া বাড়ি, বাড়ি গুটি গুটি মারমু নে। যদি চক্ষু দিলে কইনা লাগি যায়, তাইলে আপনার লাগি মাত কথা মাতি দিমু নে। ইস রে বা। কত যাওয়া যাবে, স্যার? আচ্ছা, দেখি, চলো, চলো। আচ্ছা, আমার ছাত্তিটা। বাচ্চা মতো। এ রে, সামনে মনে হইছে। সামনে গেইটর ওখানে। বাচ্চা মতো, এই। আইও, ছাত্তি ওখান থেকে লইয়া যাই। তোমার কাছে আমি বেজার নাই, এটা। কাজলি, ইতারে আর লই দিও না। বাড়িত গিয়া ইতারে উষ্টাইয়া বার করিয়া দিমু, বুঝছো নি? লইতা পারে না, মেহমান মুসাফির, বুঝছো নি? তোরে জানো, মারি নিতাম, তুই কিতা মেহমান, মেহমান মারাস? কিতা মেহমান মারাস? এটা ও বাবা, বাড়িত কিতা দেওবুত কুন্তা আইছে? ও কিন্তু, আস্তা দিন পরাইয়া সকালে উঠিয়া সোনাবান বেটা না বেটি, কিতা কই? তোর চাচায় হউর বাড়ির হকলটিয়া লইছে বাড়ি। আমি বিচার করবো, আব্বু আছি না নি? আব্বু বিচার করবো। হ্যাঁ? অত টানি যাইতাম না তুমি, বুঝলাম না। কুত্তা বাহিনী অকল নাই বলো, কই গেছে এমনি কোন বাচ্চা মরি গেছে, আল্লাহ বাঁচাইলা, আল্লাহ বাঁচাইলা। আয়, ধরো, আয়। ভাইসাব, ভাবি, আপনারা কই গেছলা? ভাইসাব, মাতইন না কেনে, তে কই গেছলা? কুনু কারণ নাই। তুমার ইতা বাহিনী অকল গেছইন গি নি গুষ্টি কাটা। আপনারে না কইয়া তারা যাইবা কেনে? তারা তো গেছইন একটু গাঁও চক্কর দেওয়াত, গাঁও চক্কর দিবা আর মেজো ভাইর লাগি এগু কইনা দেখতা গেছে। ইয়াল্লা, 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 জমানা পাল্টি গেছে, তার হায়া শরম নাই, হায়া শরম দেখিয়া আইছে না। ছি, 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 তুমি ইতা করো কেনে? এরা আমরার আত্মীয় না নি? ও বইন, তান কথা তুমি গুসা করিও না। ভাবি, আমি ভাইসাবর কথায় কুনদিন গুসা করলাম? আমি তান কথায় গুসা করি না। খুশি অইলাম তুমার কথা হুনিয়া, একবারে কপাল উপাল ঠান্ডা অইগেছে আমার। অত সুন্দর ভাষা আর অত সুন্দর ব্যবহার যে তুমি জানো। আচ্ছা, কার লাগি কইনা দেখাত গেলাতে? বাবা, বন্ধ করে তুমি। বাবা মা, কার লাগি কইনা দেখতা গো? তারারে কইনা না, আমার লাগি কইনা দেখতা। কিতা? কইনা। কিতা? কইনা, বৌমারে কইছি, তুমারে কইছি। ও, কুনা? পাওয়ার। তাস করি মারমু। অত লাইবা তো কিতা তুই নু? বৌমা। ও ভাইসাব, তার লগে গুসা করইন না জানো। আর আপনে কইরা কার লাগি কইনা দেখাত? ও হুরু ভাইসাবর লাগি কইনা দেখাত। হুরু ভাইসাবর লাগি? হুরু ভাইসাবর লাগি একলা কেনে দেখরাতে? হেন তে বউ নাই। হেন লাগিও দেখিলাউক্কা দজি আরক জন। ভাইসাব, আপনে ঠিকউ কইছইন। যদি কইনা এগু চাই সুন্দর পাই, তে কিবা তো বিয়াও করাইলাই ও গাঁও। বড় ভালা অইছে। হকল বেমারর বস্তু অকল লইয়া আইছো না। তে আরো গুণ রইছে মতই না মতই। আগুন লাগি দেখিলা এখান। ভাইসাব, খিয়াল আছে। দেখি যদি ভালা পাই, তে তারে কিবা ওই, ওই, বিয়া কর, হাবি গুষ্টি, দরকার লাগলে জনে দুইজন দুই বিয়া করি করো। কপাল তো তেরে যা তো করো। বাবা, কিতা বা, তুমার আব্বা মনে হয় গুসা করলিছে। বাবার কথা কই না গো বৌমা, বাবা পাগল। বউতা বুঝা দিয়ে আইছি। গুসা করে না। আচ্ছা, আচ্ছা, না, না, গুসা না, এই করে। এরে, আমি না নাটকে আইছি, বিয়া করতে হয় আমার। ও করে যেটা দেখি আইলা জমিন, বুঝছেন নি? সারাউ আমরার। ও যে টিল্লা, ই সারা টিল্লা আমরার, বুঝছেন নি? ও বিকেলা যে দেখরা, বুঝছেন নি? ও সারা, ও যতক্ষণ আমার ছাত্তির আগা যার, বুঝছেন নি? তে সারা আমরার, বুঝছেন নি? তে তো আপনারা, ইগুন বেচলে বাক্কা টেকা পাইবা। কার মাল বেচতা? অনো কইলে আপনারা। হায় রে হায়, অখন তো আর আমরার রইছে না। বাবায় ইতা বেচিলাইছইন, বুঝছেন নি? বাবারে না বেচতা, আজকে ইগেলা সারা সপ্তার কুটিপতি আমি থাকিয়া। ওয়ালাইকুম সালাম। সুমন নি বেটা, ভালা আছো? অয় চাচা, এরা কারা? এরা আমার কুটুম বেটা, আমার হউর বাড়ির, বুঝছো? ও দাদার লাগি সম্বন্ধিক, আর অইলো গি আমরা সম্বন্ধিকর ফুয়া। ও আচ্ছা, তুমার বাড়ি কুনখান রে পুত? ও চাচা, হউ যেন দেখা যায় আমার বাড়ি, হউ যেন বটগাছুলি বাড়ি দেখা যার, অউ বাড়ি আমার। বটগাছুলি বাড়ি, বটগাছুলি বাড়ি, ও জমির উদ্দিনর কিতা তুমি? জমিরর কুন্তাউ নাই, বুঝছইন নি? আমি কই আপনারে, আপনারে আমি কই, অন্যান্য গাজীরে চিনতা নি, সুরকুমাজির ফুয়া, অন্যান্য গাজীর অইছে গি ফুয়া অইলো, বুঝছইন নি? না নি বেটা? অয়, অয়। মানুষটারে তো চিনলাম না। তুমি চিনতায় কই থাকি, ইবায় কিতা জীবনে আইছলায় নি, ভাইসাব? দূর যা, দূর, আইতাম না কেনে আমি? ইতা আমার ঠার হারি গেছে। আমি যখন পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডার আছলাম, বুঝছো? ইবায় কত আসামি ধরিয়া লইয়া গেছি, ই এলাকা থাকি, বুঝছো? ইতা হিসাব ছাড়া। ও চাচা, তে তো আমার আব্বায় বটগাছ ইগু চিনবা বা। বটগাছ ইগু চিনিয়া কিতা অইতো? ও বটগাছ চিনলেও সবতা, বটগাছ যেহেতু চিনি, তারেও চিনছি, হেও অনর কুন্তা। এরে ভাইসাব, ইতা ইতা মাতইন না জানো। ই আপনে যেতা মাতরা নি, এরা চিনার উনার কথা নায়, বুঝছইন নি? ইতা নয়া বাড়ি ঘর বানাইয়া আইছইন। এরারে কই থাকি চিনতা? খানোখা মাতিও না, চাইর বেড়া চেরা, চিনতাম না কেনে, হে? এ কিতা আসমান থাকিন পড়ছে নি? বটগাছর লগে, যেহেতু বটগাছ চিনছি, বটগাছর লগে হে কিন্তু আমার ভাতিজা। ও হুনো চাইন, চাচার মাতে বুঝা যার আমি বটগাছর গুটা। গুটা নায় বেটা। তফুর আলী, এক কাম করি, যেহেতু পরিচয় পাইলিছি লগে, ও ভাতিজা লাগে। ভাতিজা ফুয়ারে আমরা লগে লইলাই, কারণ ও থাকবো। তুমি ইতা মাতিও না, এমনেও আমরা কতজন আইছি, এটা এমনে রাগ করে। এ হে, তুই ইতা বুঝতে না রে বা, খালি মাথাত যাস। 10 জন যে ফালতো পারবো, 10 জন খাবাইতো পারবো, একজনও লাগি কিচ্ছু আইতো যাইতো না। দরকার লাগে আমি বুঝাইয়া কইমু নে, কিন্তু ভাতিজা ফুয়ারে লগে লইতে অইবো। ভাতিজা এক কাম করো, তুমি চাচার লগে যেহেতু সম্পর্ক আমরার পুরানা, চাচার লগে চলো, আমরার লগে কুটুম বাড়ি। হ চাচা, আমি না গেলে অয় না নি? আর কুনু মাত নাই, যেহেতু লগে ভাতিজা পড়ি গেছো বটগাছর লগে, তুমি আমরার লগে যাইতে অইবো, ভাইসাব। না, না, ঠিক আছে, আপনে যদি না কই দেখা করে নিতা, এ সুমন কিতা দরকার লাগলে আমরা সারা আটির মানুষ নিমু গি বাড়ি, বুঝছইন নি? এ ভাতিজা চলো, যাইবা কি না বাড়ি, বুঝছইন নি? ওই, এরে তোমার, আমার না, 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 আমার বড় ভাইসাবর কথা কই, এ রে, তাইন একটু টেঙ্গারাইয়া মাতে, বুঝছইন নি? তান মাঝখানো পাগলা টাইপের অই গেছে। ও পাগলা টাইপের অওয়ার বাদে কিনা নি, কিতা মাতইন তাইন নিজে জানইন না। আইউক্কা। টেলিফোন করি দিমু, আমারও দামান এগু আছে, ওগুরে লইয়া আইনু কইবো নাই। কথায় কথায় তর্ক করিও না কাজলি, না করলাম। তুমারে আমি না করছি, তার সামনে করিও না। এরে, এরা আমরার মেহমান, এরার সামনে পড়লে কিতা অইছে? মাইরে তারার সামনে পড়লে কিতা অয়? ইতার বাপ ভালা না জানোস না নি? দেখলে না নি, ইতার বিয়া করতা করি কইন্যা তুকাইরা। বাপ না বিয়া লাগবে না। তো কইন্যা তুকাইলে তো কিতা অইছে? তুমার বউরে কিতা তারা নিবো কি নি? তে নিবো কি না তে নানি। আমার শেষ সম্বল, আমার হলা বাচ্চা বউ। ইতারে ই বয়সে বউ কুনুকে দিব নি? উঠে মারতে হগো লাগে খাতনি, এগু লুয়ারি আর এগু হান্ডি। মুখে দিকে আমায় দিতে সে ফাটে পাও কলটি। ইয়াল্লা, ইয়াল্লা, আফজলর বাপ। তারা যদি ইতা হুনইন না নি, তে মনো কষ্ট পাইবা। এক মাত মাতলে মল্লিকার ফুরিয়ে, ইতার মনো কষ্ট দিতে দিতে বেয়ার বাচ্চা নখত কি যাই জানি। এখন ইতার নানি শরীলো কষ্ট দেওয়া লাগবো। ওই দেখ মন্তাজ আলীর আতো লাঠি, এই লাঠি আতো থাকলে ইয়ে গাঁওর পাওয়ার থাকে। তিনোটা চাইরোটারে বাড়িয়ে যাকে দাইয়া বার থাকি বার করিয়া দিমু, বইতর লোক। এ রে, বাবা মন্তাজ আলী, ইতা আফজলরে আদর করি খালি টুরুং টুরুং করি ইতে মারে না। যে আফজলে মারি খাইও না খালি ওয়া, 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 ওয়া করতা। ইতা চিনছ না, যে আদাম বাদামে করতা। তুমার গড়গড়ি তলায় ধরবো না, ধরিয়া হলে চিপিয়া রস খাই দিব। কিতা, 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 কিতা কইলে? তারার বাপর ক্ষমতা দেখি চৌকাইয়া মারে। আর দেখি মারবাইয়া। তুমরার বাপর ক্ষমতা, তুমরা আস্তে আস্তে মনে হয় বউ হুনলে কষ্ট পাইবো। কার কথা কইলে মনে হয় বউ নি? কে কিতা চিনেন নি? না সিধা, না বাল্লা, না টাল, না খাজ। কইয়া বেলা, বেগিনি। ওইলে কিতা অইবো? আমার বৌমা তুমার বউ থাকি সুন্দর আছে। এই, বিয়া করলে, বিয়া করলে তুই কিতা কস? ঠিক আছে, তুমার একটা জিনিস টাকা ছিল, বিটিক বিটিক দিয়া কি ফাঁক ভিতরে থাকতায়। তুমি এলা তেমা গান্দার লাগান থাকো। উনাই উনাই বেটি লাগে, ইয়া কি না, রাতে তো ঘুরে দেখতে এমনি সুন্দর লাগে। হাসাও তো। ও বাবা, দৈনিক তিনবার করি নানি মাইজে নানি, বাথরুমো নিয়া নানি, শ্যাম্পু দি, বাংলা সাবন দি, ফেস ওয়াশ দি নানি, নাওয়াইয়া পরিষ্কার করিও। দেখো নি দিনে দিনে নানি তাই সুন্দরী অই যিবা। আর মাতিস না, কইলা দিলে মেলা যায় না। কইলা দিলে মেলা। ও, বুঝিলাইছি, কালা কয়লা লাখান তোমার শরীর, তুমি ধইতে ধইতে পরিষ্কার অয় না, কইতে ময়লা যায় না। গুতা মারি গুলি করি মারি গেলে, গুলি করি মারি গেলে, বাপ, গতে মারি। আমরা লগে লাগতে দিন। গতে মারি। উলা, উলা। আমি তো এমনই বাটার বাটা। খরগোশর খরগোশ। ওই তাও খরগোশর খরগোশ। দলা আন্ডা, দলা আন্ডা। শিকার করে। এই, ও বা হুনো স্যার, তুমি খালি আমার ফুয়াগুর লগে লাগি থাকো। মাতের কিতা? মাতের কিতা দরিয়া উঠলে, আই কি বাটার করে বাটা, হবো কি? ওগো, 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 কি আমার যাতে করে আছে? আও, আও, ভাতিজা সুমন, চাচার কান্দো যাও। আয় কান্দো, স্যার। চাচার কান্দো যাও। এই যাবো। ওরে পুত, তোমার দাদি বট গাছর তলে আমি আই রে, আই রে পাকিস্তান পিরিয়ড, এই, কত যুদ্ধ, কত পাকিস্তানি ধরে কানো ধরিয়া বওয়াইছি, উঠাইছি, আমি তো সাবেক আনসার কমান্ডার নাকি। আমার বিরাট একটা পাওয়ার আছে, এই সময়, বুঝছো নি? আমার কত সময় কই আছলায় তুমি তাই? হ্যাঁ? ও তো গাঁওয়েদি গেছলাম একটু চক্কর। ও, এগো তো সুমন। ও তো গো, বট গাছের সম্পর্কে আমার আব্বার ভাতিজা। বট গাছের সম্পর্কে? ওই, ওইটা বুঝতে না, ওটা পুরানো একটা বট গাছ আছে, বট গাছের লগে আমার বিরাট একটা সম্পর্ক। আহা, চাচা, অত কিছু আর ভাঙ্গিয়া কওয়া যাইও না। তুমি মাতিও না তে, তুমি মাতিও না, আমি মাতরাম। তুমি অইলা বট গাছর বেটা, সম্পর্কে আমার ভাতিজা, বুঝছো নি? দরকার লাগে অইলো 10-15 দিন থাকবায়, খাইবায়, বুঝছো নি? গোসল করবায়, যেতা মনে চায় ওতা করবায়। ভাইসাবর কিতা কুনু আপত্তি আছে নি? চাচা, আমার অত সময়। এ দূর বেটা, বন্ধ কর। বাপর ভাই, মানে আমি তোর চাচা, বুঝছস নি? চাচার মুখে মুখে তর্ক করস কি? তোরে কইছি যখন 10-15 দিন থাকবে, তোর কুনু অসুবিধা, পকেট খরচ দিবা, আমার ভাইসাবে দিবা, তোরে পকেট খরচ, যা, সমস্যা নাই। ও মনে অয় চাচা, তাইন ইতা কিতা কইন? ভাইসাবে কিতা কইতা? বড় ভাইসাবে যেখান কইবা, ওখানউ ঠিক আছে। জি, জি, ঠিক আছে, ঠিক আছে, আসি মন। থাকি যাও, দরকার লাগলে চাচা এনে তোমার মারে কইব নে, ওখানে থাকবো নে আপনার বাড়ি, বুঝছো নি? আর তোমার নানি কাপড় চোপড় চাচা লইয়া আইব নে, থাকি যাও। ও বালা কথা মনে করছো। আবার ভাতিজার মারে যদি কুনু আইনো কয়দিনর লাগি যাইও, তে আমরা তো গপসপ করি কাটাইলাম 10-15 দিন। না, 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 তার মা আইতে পারতা নায়। বিচারি রইছে গিয়া, তার বাপ মরার 40 দিন অইছে না, বুঝছো নি? তে কিলা আইবো? ও আচ্ছা, আচ্ছা, হায় রে। বিচারা মরি গেছে না নি, 40 দিন অইছে না। না। আচ্ছা, আচ্ছা, ঠিক আছে, আমরা তো গপসপ করিয়া, আমরা গান বাজনা করি কাটাইলাই, বুঝছো নি? জি। একটা গান করিলাই, জানি। ও, ধরো, ধরো, আচ্ছা, ধরো, ধরো। সোনা বন্ধু তুই আমারে বুতা দাবি কাটিলা। সোনা বন্ধু তুই আমারে বুতা দাবি কাটিলা। দিলে তো মানে না, মনে তো মানে না, দিলে তো মানে না। যাতাই যাতাই মারিলা। সোনা বন্ধু তুই আমারে বুতা দাবি কাটিলা। বেগুর তো অইব। দুধ আফজল মিয়া, আফজল মিয়া, জি, তোমার জানো কিতা কর? জানো কর কুন্তা পড়ে মরি দিতাম। যা কুনু অনে পড়ে গিয়া মরি যা। কে বুঝতে ভাই, তুই কোথায় যাইতে? ওর বন্ধু, তোমরার বাড়ি যাইতাম না। ই তুই কিতা আন্ডা বাড়ি যাইতে নি? তোর অনে যাইতাম কিতা, তোমরার বাড়ি যাইতাম কিতা? আমরা তো সব অনো আইছি, তোমরার বাড়ি। আইছো না, কে কে আইছো? আরে ভাই, দলবল সবরে লই আইছি। দলবল? এই দলের লগে বলও আনছত নি, নানি কিতা আনছত মতে বন্ধু? ওই যে বল, ফুটবল নি না ক্রিকেট বল? আরে ভাই, দলবল বলতে কিতা বুঝছস, হ্যাঁ? কিতা বুঝছস? ফুটবল দল আর ক্রিকেট দল নায়, টিম লই আইছি, টিম। টিন নি? ওয়ালা, টিনর কথা কইরে, চালর কথা। আন্ডা ঘরর চালো তো টিন লাগতো না বে। এই বেটা, টিন নায় বে, টিন নায়। মানুষ লই আইছি, মানুষ। ও, আল্লার বন্ধু কুনানো? তে ইখান মানে আগে কইতে না। ফেরত কুনানো? আমারে তো কইতা, আমি মনে করছি ফুটবল, আমি খেলতাম উলতাম। ফুটবল না অইলে তো সমস্যা নাই। খেলার অভাব আছে নি? কত আতি খেলা আছে, ওটা খেলা খেলমু। খেলা? ওটা জল দেখা খেলতে নি? না, ওটা গুল্লা চুট খেলতে না, বন্ডি চুট খেলতে? এই আফজল, জুয়া খেলা চিনস নি? অইলে দুইকে মিলাই জুয়া খেলমু নে। ও, জুয়া খেলা? ও, জুয়া খেলা, জুয়া খেলা কিতা বে? এ আফজল, জুয়া খেলা তুই চিনছস না নি? ওই যে পানির তলে ডুব দেয়া, একজনে আরকজনর টেঙ্গো ধরিয়া ছইলায়, অগুর নাম অইলো জুয়া খেলা। দূর, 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 বেআক্কল কুনানো। তুই চিনস না। ইগু খেলার নাম অইলো কি বে, গুল্লা চুট খেলা। দূর যা, তার আমি খেলতাম অই না। তুই খেলা বুঝছ না, তোর লগে খেললে কুনু লাভ অইতো না। খেলতে না? তে তুই কিতা করতে? আমি বিয়া করমু। আমার বাপ চাচার লগে চান্সে দুন পাইলে, তাইন তাইন ফেস ফাস কররা বিয়া করার লাগি। অউ সুযোগে আমিও বিয়া করিলিমু। বিয়া করতে বাপ চাচার লগে? তুই তো বাপ চাচা কইতে? অত সময় আমার লগে আছলা, সব গেছইন তুমার তান বাড়িত রেস্ট। দূরে, দূরে, দূরে। তারা দেখা তা করুক্কা। আয়, আমরা কত সময় খেলি যাই। না রে, আমি আর খেলতাম না, আমি তুমার তান বাড়িত যাইরাম। না, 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 আমি তুমার লগে খেলতাম না, না। অনে আমি বাড়িত যাইরাম। না, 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 দূর না, খ্রিস্টান, না। তুই না, তুই না, কে? অনে আমি তুমার তান বাড়িত যাইরাম। কে? কে বেটা? আমি লইয়া যাও হইছি। নাতি নাতি বেলা গেল হইতে পারলাম না। হায় গো, সগরতি। নাতি নাতি বেলা গেল হইতে পারলাম না। ভাইসাব। ভাইসাব। বেগম লইয়া কই দিতা? মনাই মিয়া, আইজ থাকি তুমার লগে আমার কুনু সম্পর্ক নাই। তুমি তুমার হউর বাড়ির কুটুম লইয়া থাকো, আমি আমার বউ বাচ্চা লইয়া যাইরাম। ঠিক আছে ভাইসাব। যাউক্কা, কুনু সমস্যা না, আমরা মিলিয়া জুলিয়া থাকতাম পারবো, খাইতাম পারবো, চলতাম পারবো। আজকে রুষ্ট যে টান দিছে, আমার দাঁত লড়ে গেছে, দেশি মুরুগ নাই নি? তে যাউক্কা ভাইসাব, ইনো বেয়াল্লা উবাই থাকলা কেনে? ভাইসাব। মাতুক্কা। আপনারা মাতইন না, ইটা আমার ফ্যামিলির বিষয়। ও ভাইসাব। কিওর ভাইসাব? খেতর ভাইসাব? আমারে ভাইসাব ডাকিস না। আইলা নি আমার জাগা? আমি যেন মামা ডাকি, আইজ তো নি সবাই মামা ডাকতো। আহা, তুমি বুঝরায় না, ইখানো অন্য বিষয় আছে। কুনু বিষয় নাই, আমি যেটা করি ওটাই বিষয়। ও বেটা সুমন, অন্য বিষয় কিতা রে বো? শাবানা, তুমি কিচ্ছু মাত, আমার মাত। আবার তুমি কই যাইতায় এখন, কই যাইতায়? তুমি বাড়িত থাকো। না রে ভাই, আমি ই বাড়িত থাকতাম না। তুই যখন তোর হউর বাড়ির কুটুম ছাড়তে পাররে না, তে আমি ই বাড়ি থাকি যাইমু, আর ই বাড়িত থাকতাম না। ভাইসাব, মাউর ঘরো ভাইসাবরে কইরাম, আমরা অইলাম আপনার ভাইর হউর বাড়ির কুটুম। আপনারা কিতা আমরারে একটু সম্মান দিয়া মাততা পারইন না নি? হাছা কথা তো, আমরা ইনো আইছি আত্মীয় জানিয়া, বাসি আইলাম না কিতা? আত্মীয় জানিয়া আইছো, আমি সম্মানও দিছি। অইলে আপনারা যে পরিবেশ কররা না নি, ই পরিবেশো আমি থাকতাম পারতাম না। সহ্য করতা পারতা না, তে কিতা করবা? এক কাম করুক্কা, দরজা খুলা আছে, সুজা ডাইনে দিয়া হুড়া মারিয়া বউয়ে গেট রেখা যাইবা গিয়া, বুঝছইন নি? আপনে কুনু চিন্তা করবা না ভাইসাব, আমরা আছি, অসুবিধা কিতা? যাউক্কা গি। জি ভাইসাব, বাহিরে দিলে ধাক্কা মারি। কিতা মাতইন? হ্যাঁ? কিতা মাতইন? আমার ভাইসাব, আমার ভাইসাবরে আপনারা উঠিয়া ফিরে বার করি দিলে তো আমার বার্তা কি? উল্টা পাল্টা মাতরা। দরকার লাগলে আমি দুনিয়াই ছাড়ি দিমু। তে আপনে কিতা আমরার বইনও ছাড়ি দিবা? হ্যাঁ, ছাড়ি দিমু। কিন্তু আমার ভাইসাবরে ছাড়তে পারতাম না। ভাইসাবরে ছাড়তে পারতাম না। অত ফুরাইলি। তার মানে আমরার যাওয়ার কি লাগবো? ওই ভাইসাব, আমরা গিয়া যদি আমরার বইনর সংসারটা বাঁচি যায়, তে আমরা যাওয়া কিন্তু লাভ। ওই, কিতা করবা? সবতার বাদে বইনর সংসার টিকাইয়া রাখা ভাইয়াইন্তর অইলো গুরু দায়িত্ব। নৈতিক দায়িত্ব। আমি দেখছি হউর বাড়ির কুটুম অকলতর কারণে বেশিরভাগ বেটিন্তর সংসার ভাঙ্গে। হাছা কইছইন সুমন বেটায়। ও ভাইসাব। ও বইন, তুই কুনু চিন্তা করিস না, তোর সংসার ভাঙতো না, তোর সংসার টিকবো। ও, তা কিতা করতা ভাইসাব? আর কিতা করতা? সংসার টিকবো, আমরা যাই গি। ওরে ভাই, এই মুখে, বইন গো, তোর সংসার টিকবো। আমরা যাইরাম গি, আমরা আর আইতাম না, ভাইসাব। যাই গি, বড় কষ্ট দিলাম, মতো যাইও। আর ভাইসাব, একটা কথা কই, বেজার অইন না দা। আমরা যেনো থাকি আসলে যে আচরণ করছি, আচরণে যদি আপনে বিন্দু পরিমাণ কষ্ট পাইয়া থাকইন, আমরারে আল্লাহর ওয়াস্তে মাফ করি দিবা, আর জীবনে আপনার বাড়ি যাইতাম না। জি, মাফ করি দিলাম যে। কই যাইতা? তুমি তাইন মনো করছো আমি মেহমান অকল দেখতাম পারি না? তুমি তাইন আইয়া হারলে আমি দেখাই আমার থাকার জাগা নাই, খানি খুরাকি কুন্তা নাই, বওয়ার জাগা নাই, না নি? আসলে আমার সবতা আছে। তুমি তাইন আইয়া হারলে যে একটা অশৃঙ্খল আচরণ করো, অউ কারণেও আমি তুমারে দেখতাম পারি না। আর আরেকটা জিনিস দেখছি, তুমি তাইন আমার বাড়িত আইয়া হারলে, তুমি তাইন ঢং তামশা করি আমার ভাইরে আমার গেছ থাকি আলাদা করি রাখো। আর জানোইন নি, আপনারার মতো হউর বাড়ির কুটুম অকলর লাগি কত ফ্যামিলির সংসার ভাঙ্গে, কত মহিলা অকলর জীবন নষ্ট অয়। বুঝি গেছি ভাইসাব, আর শরমটা দিবা না, ঠিক আছে। আমরার লাখান কিছু মানষর কারণে কত পরিবার যে নষ্ট অয়, খালি অউ যে অউ আচরণর কারণে, উচ্ছৃঙ্খল আচরণর কারণে। কারণ আপনে কুটুম বাড়ি আইলে কুটুমর লাখান থাকতা, না থাকিয়া কিতা অয়, একটা উচ্ছৃঙ্খল আচরণ, নিজর বাড়ির মতো ব্যবহার করা। আসলে ভাইসাব বুঝছি না, বেজার অইন না জানো, আপনারারে কইরাম। আমার মতো বা আমরার মতো আপনারা ই কাম করবা না, নাইলে যে আপনারারও কিমান সংসার নষ্ট অইযিতো। মনো কুন্তা আনবা না। শরম পাইবা। হউর বাড়ির কুটুম অকল সতর্ক থাকবা।